머리카락 빼고 또 머리카락 묻었어? 머리카락 어떻게 되지? 머리카락 잘먹었지? 잘 이거는 푸들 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 뽀송이랑 잘 먹었네 그치 뽀송이야 뽀송이가 푸술이야 뽀송이랑 잘 먹었어 은지야 수빈이가 푸들 보더니 앞집에 뽀송이랑 닮았대 우리 아가 너무 똑똑해 생각도 못했는데 아빠가 아니 걔도 멍멍이야 뽀송이랑 닮았지 푸들이 푸들이 뽀송이야 뽀송이 앞집에 아줌마 보면 얘기해줘 뽀송이는 푸들이네요 뽀송이는 푸들이네요 뽀송이는 푸들이네요 이거는? 응 멍멍이 이거는 웰시콕이 웰시콕이 이게 웰시콕이야 다리가 짧지 웰시콕이 응 이거랑 다시 양자에 보기 이거는 볼까 이거는 시바 시바기 시바견 시바견 발음이 좀 그런다 많이 있네 스티커 많이 있네 스티커 얘는 다리가 짧네 허리가 기네 찡찡이 닮았지 걔는 어 찡찡이 닮았어 어 이건 쪼꼬 닮았어 어 그러네 쪼꼬 닮았네 이건 무슨 멍멍이지? 볼까? 응 이거는 치아와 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 치아는 쪼꼬매 다음engo 치러리 since they appeared 치아와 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 이건 안치 저장 이건 뭐지 이건 이거 이건 찢어졌네 어 그건 찢어졌네 응 그 강아지는 뭐야 아빠가 보여줘 봐 이거는 요크셔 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 이건 쪼꼬랑 닮았어 뽀송이는 어딨어? 이거 뽀송이 뽀송이는 뭐야? 쪼꼬랑 닮았어 그러네 쪼꼬랑 닮았네 마지막 마지막 마지막이네 강아지 친구들이 놀고 있네 다 멈춰서 몇 마리야 도대체 엄청 많네 이건 뭐야? 걔는 닥스푼트 닥스푼트 응 닥스푼트 우리 도형만 주자 수빈이가 아빠 저기로 만들어줘 뱀 좀 아빠 뱀 아빠 뱀 수빈아 옆에 과자 좀 줘봐 아빠 과자 좀 줘봐 과자 좀 줘봐 그거 줘 아빠 먹을거야? 응 아빠 먹고 싶어서 많이 먹어 고마워 응 맛있다 맛있는데? 맛있어 ICES CC Es really